আইজ তোরে, আয়। দেখি, তোরা আল্লাহ লাগে রে। আইজ তোরে, আল্লাহ, আইজ তোরে, তোরে, তোরে। দেখিস, দেখিস। উবা রে উবা, আইজ লাগাল পাইলে তোর কোমর ভাঙ্গি ছাড়িলাম নে। তোর আল্লাহর দোহাই লাগে, চাইস। উবা, চাইস। উবা, উবা, আইজ তোর কোমর ভাঙ্গি ছাড়মু। যা রে বেটা। সোনাউল্লার আত্মীয়র বাড়িত অখনো খাইছস না। যেদিন খাইবে, এদিন টের পাইবে। গুলাম কুনানো। বাজি, হ্যাঁ? ও বাজি, দিছো নি দুই-চাইরটা? না রে পুত, দিতাম পারছি না। লাগাল পাইলে পিস্তল হটাইলিলাম নে। তুমি এখানে আবার আনলা না রে বা? আয়, আইলা একলা। আয়, বাড়িত চল। উবা। ওই যে, তুই বাড়িত যা, আমি একটু আই, ও লাঠিটা নে। যা, যা। সকাল সকাল আইও। ওই, আইরাম, তুই যা। হায়দর, ও হায়দর। আব্বাজি, কিতা অইছে বা? হায়দর কই বেটা? ও আব্বাজি, কিতা অইছে বা? তুমি অত পেরেশান কেনে? আমারে মারিলিছে রে বেটা রে। হুন, অউ দের করা সোনাউল্লায় আমারে দৌড়াইয়া লই আইছে। তার ভাগ্য ভালা আমার আতো কিচ্ছু আছিল না, আনাইলে পানির লাখান আইজ খাইলিলাম নে তারে আমি। কিতা কইলা আব্বা? আব্বা! সোনাউল্লার অত বড় সাহস, আইজ দুই একটা লাশ পড়ি যিবো কিন্তু। এই বেটা, এই উবা রে, উবা, উবা, যাইস না রে, যাইস না। এই, আব্বা, ছাড়ো। তার দেখা পড়ি লগে বে, কুনবায় কুন গুতা মারি দিবো, কুনবায় কুন গুতা মারে আমি দেখমু। তুমি যাওয়া লাগতো না, ফুরতা ভাই, আয়, আয়। ছাড়ো, আব্বা, ছাড়ো। এই বেটা, এই বাজি তুমি দেখা পড়ি লগে বে, গুতা মারি দিবো। আয়, আমি দেখমু এটা, আয়। আয়, দেখো, যা। প্রতিশোধ সোনাউল্লা চাচায় লইয়াউ ছাড়বা। ভাতিজা, সোনাউল্লায় তুমার মাত হুনিলাইছইন। আমরা তুমার বদনাম করলাম না রে বা চাচা। আমরা ইজ্জত আলীর কথা মাতছিলাম। এদিন যে ইজ্জত আলীরে ধরিয়া নিছো, আমরা খুব খুশি অইছি। চাচা, তুমি আমরারে যে কুনু সময় ডাকিও, আপদো বিপদো যে কুনু সময় তুমি কইও, আমরা তুমার লগে আছি। তুমরার প্রতি আমার এ বিশ্বাস আছে। এই, তুমরা একখান কাম করো না নে, অউ ইজ্জত আলীর দুর্বল জাগার একটা খবর আমারে আনিয়া দেছ না কেনে? হ্যাঁ? ই খবর একমাত্র জাহাঙ্গীর ভাই দিতা পারবা। ভাতিজা, যত টেকা লাগে আমি দিমু, আমার অউ কামখান করিয়া দে রে বাবা। জাহাঙ্গীর ভাই, চাচা যখন অত কাতর অইয়া করা, রাজি অই যাও। ঠিক আছে চাচা, তুমার কাম আমি করিয়া দিমু। ভাতিজা, অউ নও, তুমরা চাউ খাইও, হ্যাঁ? আচ্ছা চাচা, হ্যাঁ? আচ্ছা। আচ্ছা, তে যাও, যাও। কথাখান চাচার মনো রাখিও, হ্যাঁ? হুন খায়রুল, এ দুই বুড়ারে কেমনে মানুষ করা যায়, জাগাত আনা যায়? আমিও তো চাই এক করতাম, কিন্তু অউ যে তুমার আব্বার লাগি পারি না। হুদা আব্বাজিরে দুষিয়া লাভ নাই। তুমার বাপর লাগি তো আইজ অতখান। আইজ তোরে রে ফুরি। এই, তোর, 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 তোর গুলামর ফুয়া, গুলামর ফুয়া 1.5 ইঞ্চি ফুরিরে আটাই দিবালে না। তুরার লাগিয়া ধরি নিছলাম সোনাউল্লার ফুরিরে। যুদি ধরতাম পারতাম, তে সোনাউল্লার ফুরিরে অউ গাছর লগে বান্ধিয়া সোনাউল্লারে খবর দিলাম নে রে বউ আব্বাজি। হেই, ফলুয়ানর ঘরর ফলুয়ান অয়। যুদি আর কুনুদিনও ফুরি অগুরে পাস, ধরিয়া আমার গেছে লইয়া আইবে। বাপর গেছ থাকি পারি না, ফুরির গেছ থাকি প্রতিশোধ লইমু। আব্বাজি রে বউ আব্বাজি, অউ কথা তুমি আবার হায়দররে কইতায় নি? তুই পারবে রে পুত, তুই পারবে। তে এক কাম কর, তুই বাড়িত যা, আমি আই। এ বেটা জাঙ্গি, ও জাঙ্গি, উবা, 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 উবা। উবা রে, উবা, সেবাত আয়, সেবাত আয়। উবা, সেবাত আয়। ও বা, সোনাউল্লার লগে ই ফেচ অখান মারো না কেনে? এই, সোনাউল্লা এগু মানুষ নি? এগু আস্তা একটা হায়ওয়ান। কালকে যে দৌড় তুলাইছলাম, যুদি আতর লাগালো পাইতাম, তে তার অবস্থা খারাপ করিলাম রে আমি। তুমার লগে পারবো নি, তুমার যে বডি। আর সোনাউল্লা চাচার লাখান দুই চাইরগু তুমার লাগি কিচ্ছুই নায়। ঠিক কইছস। এই, এক সময় চাচায় বাঘর লাখান চলাফিরা করতাম, মানুষরে মানুষ কইছি না বে। তুমারে দেখিয়াও বুঝা যার রে বাবা, তুমি যে সাহসআলা মানুষ। হুন ভাতিজা, ইজ্জত আলীয়ে খালি সুত্রা ফাতা ডরাইন, আর নালে দুনিয়ার কু যেতা যেতা আছে, ইজ্জত আলী কেয়ার করইন না। ই কিতা কও বা? সামান্য সুত্রা ফাতারে ডরাইতা কেনে? আরে বাবা, সুত্রা ফাতার কি জ্বালা? বুঝবায়, বুঝবায়। ইজ্জত আলী আরে আরে টের পাইছইন। ইজ্জত আলী মানে সুত্রা ফাতার কি জ্বালা। বুঝছো? ইতে যাই কি দে? বুঝছো? আচ্ছা, যাই। ওই। পুঞ্জিনু একটা পাইলিছি, সুত্রা ফাতা। ওটারেও কামো লাগাইমু। আইরাম রে সোনাউল্লা। তুমার আব্বার চরিত্র খুব বাদ। হুনো খায়রুন, খালি আমার আব্বাজিরে দুষরায়, তুমার আব্বাজিও কম নায়। কেনে? আমার আব্বাজিয়ে কিতা তুমার মারে বাগাই আনছইন? আমার বাপে না অয় এক ভুল করিলিছলা, তুমার মারে বাগাই আনিছলা গিয়া। নিছইন তো বালা কথা, আমার মারে তো আর রাখতা পারছইন না, তিলে তিলে আমার মারে মারছইন। আমি নিজে সাক্ষী, আমার আব্বাজিয়ে তুমার আম্মাজিরে তানর জান তনেও বেশি মায়া করতা। ও সোনার মাই গো, অত যুদি মায়া করতা, তে আমার মা মরলা কেনে? অভিশাপ, অভিশাপ। তোর মা যে জল্লাদ আছলা রে বইন, একমাত্র মরছইন আমার বাপর অভিশাপে। কিতা কইলে? তোরে বউত দিনে বাকি পাইছি। ও মাই গো! ইজ্জতর বাচ্চারে ধরি। আব্বা মারো। মারো। দেও, দেও, ফাটাই দাও। উবা রে বুয়া, আইজ লাগাল পাইছি না, নাইলে কোমর ভাঙ্গিয়া লাইলাম নে। এই ইজ্জত আলীর বুয়া, হ্যাঁ? যা রে বুয়া, তোর তকদির বালা, বাঁচি গেছস। এই বেটি, ইগু টেঙ্গো কামড় মারি ধরলে না কেনে? বাজি, ফুয়াতে যে লাম্বা নানি, যদি টেঙ্গো ধরিতাম পারতাম, তে খালি ঘুরাইলাম নে, আমি ওবা টানলাম না, হেও ওবা টানলো না, লাম্বা তো যাইতে পারলো না নে। যা রে ফুয়া, তোর নসিব বালা। আইজ সুনাউল্লার হাত থাকি বাঁচি গেছস, অত সহজে বাঁচতে নায়। আয় গো মাই, চল, চল, চল বাড়িত যাই। তুই বাড়িত যা, আমি আরাম, যা। আচ্ছা, সকালে আইও। আমি আরাম, আরাম। ওই রে বাপ রে বাপ রে, বাপ রে বাপ। পথর মাঝে গরু ডিগা দিয়া রাখিছে। হ্যাঁ? চাচা, হ্যাঁ? ইজ্জত আলীর দুর্বলতা তো পাইলিছি রে বু। কিতা পাইছস বেটা? ও মশা। হ্যাঁ? ও মশা। মশা? যে কুনু উপায় নিয়া ইজ্জত আলীর বদনার ভিতরে ছাড়বায়, দেখবায় কাম অইগেছে। হাছা নি? হাছা, হাছা। তে দে, দে। ওটাও তো আমার দরকার। আচ্ছা। চাচা কইছিলাম আরি। ও, গুটলেডু। পরে দিমুনে, পরে দিমুনে। আচ্ছা, আচ্ছা। হ্যাঁ? আচ্ছা। পরে দিমুনে। যাও গিয়া, যাও গিয়া, যাও গিয়া। আমিও যাই গিয়া, হ্যাঁ? আচ্ছা। আচ্ছা। আইজ বুঝতে রে ইজ্জত আলী, যদি আমারে ফুরিয়ায় কামটা অয়, তে তুই বুঝবে সুনাউল্লা কি চিজ। লাগিস না বে। ওই কি খায়রুন? খায়রুন গো, ও বারো চাই গো ভাই, বারো, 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 বারো বেটি, বারো, কাম বানাই লাইছি। এত চিল্লানি চিল্লানি। তোর আইজ ইজ্জত আলীরে শিক্ষা দিয়া ছাড়ি দিতাম। অউ যে দেখরে নায় নি, অগুতারে মাই কষ্ট কষ্ট করিয়া ইজ্জত আলীর বদনার মাঝে একটু ছিটাইয়া গুটিয়া থুইয়া আইবে, বুঝছস নি? বাপর বড় উপকার অইবো গো মাই। আচ্ছা বাজি, ইতা আমার লাগি কুনু এক আঙ্গুলর ব্যাপার নায়। না অইলে কি তুই সুনাউল্লার ফুড়ি, হ্যাঁ? আচ্ছা। তে যাও, যাও গো মাই। সুনাউল্লার অউ উপকার খান কর, যা। আচ্ছা বাজি, তুমি ঘরো যাও। আচ্ছা, আমি আচ্ছা। যাইয়া ঘটনা ঘটাইয়া আইলাম। যাও, যাও, যাও গো মাই, যাও। ও সুযোগে হায়দরর লগে দেখা করতাম পারো। মলমে মনে হয় কাম অইগেছে। আল্লাহ, থুড়া শান্তি পাইলাম রে বা। কিছু কমছে, কিছু কমছে রে। আইওর দেখি, আমি বাগি, আমি বাগি। কিতা অইতো পারে? খাও যায় কিতার লাগি? বদনাত তো আমার না, ইটা সোনাউল্লার কাম। আচ্ছা রে সোনাউল্লা, পাইলই তোরে মজা হিকাইমু আমি। আয়দর, ও আয়দর। কিতা আব্বাজি? ও ভাই, আরে পুত। কিতা অইছে বা? তুমি রে পুত, আমার একটা কাম করি দেওয়া লাগবো। কিতা কাম? আচ্ছা, উবাও, আমি আই। ও পুত, তুমি আব্বার একটা কাম করা লাগবো। তুমি তো জানো, ও তুমার সোনাউল্লা চাচার লগে আমার কত মহব্বত আছিল। কিচ্ছু তো আর খাইছি না রে পুত, মুখো উঠতো না, বুঝছো না নি? মুখো উঠতো না। ওই দেখো একটা জিনিস আনছিলাম, আমি আধেখান খাইছিলাম, আর ও আধেখান রইছে। অখানতা যেমনে পারো তুমি তুমার চাচারে খাবাইয়া দিবানি, পারবায়নি? অউ একটা কথা কইলায়নি আব্বাজি, আমি তুমার ফুয়া, আর ইটা যদি আমি খাওয়াইতাম পারি না, তে বেটা অইলাম নি? এর তনে বড়টা অইলে আমি পারমু আব্বাজি খাওয়াইতাম। আমি অখনো যাইরাম আব্বাজি। সোনাউল্লার বাচ্চা, একবার যদি তুমার ভিতরে যায়, তুমি আরে আরে টের পাইবায় ইজ্জত আলী কি চিজ। টের পাইবায় রে, সোনা বন্ধুর ফুয়া। সামিয়া, এ সামিয়া, সামিয়া বাড়িত নাই নি বে? তুমরা বাড়িত আমি যাইতাম, তুই আইছস নি? মাই গো মাই, বেটি এত দৌড়াই দৌড়াইছে, আমার পেটো বেদনা ধরাইছে। তোর তো মিলে না, বহুত দিনে পাইছি। মিলে না। অখন পারে না বাড়িত থাকি, আর তো জামাইর বাড়ি যাইতে কি আর পাইবে? এই, ওটা বাদ দে চাই, তোর খালি জামাই আর জামাই। আমার লগে তোরে থাকতে, আমারে তোরে সময় দিতে। ও মা, আইছইন না আপনে? কিতা বে? বিকালে আইসবে, দরকার আছে। যে দরকার করবায় না তে কিতা? ও ভাই খসাইতাম, ও ভাই খসাইতাম। যেটা কেমনে দি, তোর লগে আইলাম একটু বইয়া মাততাম, অখন তুই আনলিলে আরেকজনরে। থাক, তোর দরকার লইয়া শেষ করে দে ভাই ডাকবে। এই, ও বাছা, দেখ আমার আব্বাজি কি জাত মানুষ। তোর আব্বাজির লাগি আমার আব্বাজির কত মায়া। ও মাই, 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 আমার আব্বাজির লাগি মায়া? বুঝলাম না। তোর বাপ আর আমার বাপ এক সময় তারা খুব ঘনিষ্ঠ বন্ধু আছলা। একজনরে আরোজনে তো এক কুন্তা খাইছইন না। ও, আর অউ সুযোগে আমার বাপর লগে তুমার বাপে বেইমানি করিলাইলা। না বে, অউ তাল মিছরি অগুন বার করিয়া আব্বাজিয়ে কইলা উঠিয়া, "বাবারে, অর্ধেক আমি খাইছি, আর অর্ধেক খাইতাম পারি না।" কইলাম, "কেনে?" "সোনাউল্লারে থইয়া রে বাবা, আমার ভিতরেদি যায় না।" ও কান্দা কান্দলা। তুমি কুনু চিন্তা করিও না, অগুন অবায় দেও, আমি যেমনে পারি খাওয়াইমু। তুমি অনো উবাও, আমি খালি যাইমু আর আইমু, অগুন খাওয়াইও আইমু, তুমি উবাইও যাইও না কিন্তু। এই বেটি খায়রুল, এই, আস্তা দিন খালি তিড়িং বিড়িং করিয়া দৌড়স। যা, বাপর লাগি এক কাপ বালা চা আন, বানাইয়া খাইবে। ও দেখো বা, টেপটেপাইয়া মেঘও পড়ে। যা, যা, ঘরো যা, ঘরো যা। অউ একটা সুযোগ পাইছি আব্বারে খাওয়াইবার, অউ সুযোগে খাওয়াইতাম। পাগল ফুড়ি, তোরে আমি পাত্রস্থ করতে পারলে সোনাউল্লার জানখান বাঁচে। এ বেটি, এই, আমারে ইটা কিতা খাওয়াইছো? আমারে ইটা কিতা খাওয়াইছো? আমারে কিতা খাওয়াইছো? আল্লাহ গো, আমার হাছাউ তো, আমি ইতা কিতা করলাম? ইতা তো হায়দরর কাম। হায়দরে কিতা ইচ্ছা, আমি কিতা পুড়াইয়া খাওয়াইছি? তুই ইতা বুঝতে নায়, আমি ইতা কিতার লাগি করিয়ার। আমি দুইজনরে এক করার লাগি ইতা কররাম। ও সোনা মাই গো, তোমার মাথাত নি গো সোনা এত বুদ্ধি, তুমি আসলে না ভিতর জ্ঞানী। তুই উকি ঝুঁকি করতে কেনে? ই মেম্বার। কেনে? আমি অত লাম্বা বেটা বিয়া করতাম না। তে যা, এবার বান্নিত গিয়া পা দুইটা বদলাইয়া বাকি লাগাল পাই না কুন্তা না। ও সোনাউল্লা চাচা, ও সোনাউল্লা চাচা, কই বা? কে রে? ওই বারো, ওই বারো, হলে বারো। ও, জাহাঙ্গীর নি ওটা? তুমি মাইর করি মররায় ইজ্জত আলীর লগে। হ্যাঁ। আর তোমার ফুড়িয়ে জানো নি কিতা করে? কিতা করে? অগুর ফুয়ার লগে প্রেম করে, প্রেম। ইটা কিতা কইলে? নিজর চউখে দেখি আইছি বা। কেন? বাবারে ইতা কইও না, গেলে দেখবায়, নিজর চউখে দেখি আইছি, আও। হাছা নি? হাছা না তে উদা নি? উবা। এই, বাদল, তুই যা চাই, ইজ্জত আলীরে খবরটা দিয়া, দৌড়ি যা, দৌড়ি যা। যদি বদলানি যায়, যদি মাটি অইয়া না, তুমি লাম্বা থাকো, আর আমার লাগাইয়া আমারে লাম্বা বানাইলা, আমি তোমারে বানাই যাইমু। ওই বানানি। ইটা কিতা দেখি? ইটা সব তোর চালাকি। অখন তোর ফুয়া লাগাইছস আমার ফুড়ির পিছে। হ্যাঁ? বউ আমার বাগাইয়া নিয়াও শান্তি পাইছস না। আইজ তোরে, আইজ তোরে, আইজ তোরে, আইজ তোরে আমি, তোরে না খাইয়া, তোরে না খাইয়া আইজ আমি। অখন কিতা অইবো? আব্বা তারা সবটা জানিলাইছইন। ওই দেখি জাহাঙ্গীর ওতারে দেখা যায়। ওটা সব ও জাহাঙ্গীর ওতার কাম। আয়, আইজ ওতারে ধর। জাহাঙ্গীর, জাহাঙ্গীর। ও দুই মিয়ায় লগ ধরছে, ওটা উঠো। এই, তুই ছাড় চাইন। এই, হুন চাই, তুই কুন দিন টেকা চাইছস আর কুন দিন আমি দেই না। তুই এই টাউটগিরি আর বাটপারি, চিটারি আর অনর মাইর অনো লাগাই রে, কিতা বুঝে তুই লাগাই? আমার দুষ কিতা বে? আমারে মানষে দেইন, আমি তো মানষর খাইয়ার কাম করি। তে আমার দুষ কিতা? আইজ তোর আর ছাড়া অইতো নায়। সুমি চাই দিছস কিতা করে খেছস না? উঠ। ভাই রে বা, উঠ। আইজ ওয়াদা করলাম, আমি আর কোনোদিন, তুই উঠ। আর কোনোদিন চুগলখুরি করতাম না। আগে উঠ তুই। আর কোনোদিন নষ্ট করতাম না। উঠ। তুই নষ্ট করবে। না রে ভাই, আর করতাম না। ঠিক আছে, বিশ্বাস কর, কানো ধরি টেকি দে। আইজ তুই ওয়াদা করলাম। কানো ধরি টেকি দে। দে, কানো ধরি টেকি দে। টেকি দে। হ্যাঁ? টেকি দে। জীবন ভর, আস্তা, আস্তা জীবন ভর তুই আমারে, ও, মাই গো, ও। খবরদার, খবরদার, লাঠি ধরবে না। লাঠি ধরতাম না। না। তুমি মনে করছো তুমি বহুত বড় শিয়ানা। হ্যাঁ? আইজ তোমার কোমর ভাঙ্গিয়া। হ্যাঁ? দরকার পড়ে জেল খাটবো। ও মাই গো। উবা। উবা। বাঁচাও রে, বাঁচাও রে, ইজ্জত আলীর গেছ থাকি। আমারে বাঁচাও রে। এই, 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 তোর দোয়াই, তোর দোয়াই, তোর দোয়াই, তোর দোয়াই, তোর দোয়াই। দূরো, অখন কিতা অইবো? তোমার আব্বা, আমার আব্বা দুইজনে দেখবো। ও দেখবে, আগে তোর আব্বায় আমার আব্বাজিরে ধরিয়া লইয়া গেলা। আর অখন দেখি আমার আব্বাজিয়ে তোর আব্বাজিরে ধরিয়া লইয়া। খবরদার কইলাম, খবরদার, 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 খবরদার কইলাম। বহুত তাফালিং করছো। কিতা? দেখিস, কিতা, কিতা? দেখিস, বহুত তাফালিং করছো। সহ্য করছি। বহুত তাফালিং করছো। আর করতাম না। তোমার বউ বাগাইয়া নিছিলাম, আর কিচ্ছু করছিলাম না তো। এর লাগি সারা জীবন তুমি আমারে দৌড়াইছো। আজকে এই! আইজ আমি তোমারে খবরদার! ইজ্জত আলীর জীবনে এক ভুল, খালি তোর বউগু বাগাইয়া নিছিলাম। এরপরে তুই লাঠি লইয়া সারা জীবন দৌড়াইছস। এই! দেখিস, খবরদার, বাড়ি মারবে না। খবরদার কইলাম, বাড়ি মারবে না। বাড়ি মারতাম না কেনে? বহুত জ্বালাইছো। আয়। খবরদার, আব্বাজি! তোমরা ইতা কিতা লাগাইছো? যে মরার হে মরি গেছে, তারে লইয়া কেনে আবার টানিয়া আনরায়? তোমরা শান্তি থাকো, আমরারও শান্তি থাকতে দেও। এ গেরামো আরো তো মানুষ আছে, কিন্তু তোমরার লাখান জুটলো মারামারি কেউ করের নি? তোমরা আগে কত মায়া দুইজনর মধ্যে আছিল, একজনে আরোজনরে থইয়া পানি এক ফুটা খাইছো না, আর এখন আরোজনর জানর দুশমন অই গেছো একজন। ইতা কিতা আব্বাজি? তোমরা দুইজন কি এক অইতায় পারো না আবার? তোমরাও শান্তি থাকো আব্বাজি, আমরারও শান্তি থাকতে দেও। এই ইজ্জত আলী, ফুয়া ফুড়ির গেছে শরম পাইলাম রে। হ্যাঁ? ও কিতা করবো? নসিবো আছিল। অতীত ছাড়ি দে রে ভাই। আয়, দুইও ভাই আগর লাখান মিলি যাই। বিশ্বাস করবে নি রে ভাই, তোর মুখ থাকি ও কথা খান হুনার লাগিয়া আমি অত দিন ধরি অপেক্ষা করছি। আয় রে ভাই, মিলি বিশ্বাস করবে নি? আয়। আমি ঘুমাইলে তোরে স্বপ্নর মাঝে দেখতাম। দর্শক অকল, আমরার অত সময় যে নাটক দেখলা, আপনারার বউত সময় নষ্ট অইগেছে, বুঝছইন নি? আমরা হক্কল মিলি গেছি, আপনারার নু কারেন্ট ক্ষয় অই যার, টিভির সুইচটা অফ করি দেউক্কা।